จ้า อันนี้อิวเอิ้นว่าดอกแรกแหกหมาน ป๊าด ดอกนี่ พวนนะ ป๊าด อีพ่ออีแม่ อุ๊ย พี่น้องจ้า ดอกบักใหญ่ อุ๊ย เพิ่นกำลังมา แต่อิ๋วมาเก็บก่อนเด้อจ้า มื้อนี้มาลุยผู้เดียวอีกแล้วจ้ะพี่น้องจ้า ฝนกวนเนาะ อิ๋วก็บ่กล้าเอาน้องมา ย้านเพิ่นถืกฝน ย้านเพิ่นบ่สำบาย กะถ้าไปเก็บผักนำกันอยู่บ้านจ้ะพี่น้องจ้า นี่ อู้ย ดอกนี่ คักโพดโพ นี่ดอกแรกแหกหมานจ้ะ พี่น้องจ้า เข้ามากะเจอโลดพุ้นนะ เห็ดพะโล้ เห็ดพะโล้ แต่ว่าดอกเพิ่นกะใหญ่เนาะจ้ะพี่น้องจ้า แต่ว่าเพิ่นแฮ่งเป็นรา เบิ่งดู เพิ่นถืกฝน โอ้ย เสียดาย โอ้ย เสียดายแท้ เอา โอ้ย ดอกบักใหญ่เนาะ เออ เสียดาย เป็นรา นี่ ยังเป็นนิ่มๆ อยู่ โอ้ย ฝนก็ได้เนาะ เออ เอาจ้ะ ได้เท่านี้ ดอกบักใหญ่ อุ้ย นั่นเด็ดตุปุอยู่ข้างหลัง ว้าย เออ เบิ่งหมาน ฝนละย่องเพิ่นก่อนที่อิ๋วจะมาพ้อเพิ่นเนาะจ้ะ เบิ่งจ้ะ พี่น้องจ้ะ เบิ่ง พุ้นนะ โอ้ย อันนี้กะราคือกัน พุ้นนะ อุ้ย อ่ะ กุดจี่กะกำลังเฮ็ดการบ้าน อ่ะ แบ่งกันเนาะ ผู้ละนิดผู้ละหน่อย ไข่หน่อยนึงอยู่ใกล้ๆ กัน เอ้า แดดคือออกเสย ตอนสิมานั่นครึ้มๆ จ้ะพี่น้องจ้ะ ย้านฝนตก อุ้ย นี่ อู้ อันนี้กะขึ้น อ้าว อิ๋วมาต่อสู้กับเห็ดขึ้นรา โอ้ย ได้อยู่จ้ะ นี่ มื้อวานอิ๋วเฮ็ดลาบเห็ด พ่อบ้านเพิ่นว่า เอ้า คือบ่เฮ็ดให้กินนำแหน่ เอาจักแล้ว เจ้าบ่ว่าเจ้าอยากเนาะ เอานี่เด้ แม่นบ่ บ่แม่น เบิ่งในนี่กะ เห็นมาแต่ไกลจ้ะ นี่ พี่น้องจ๋า โอ้ย กะบ่ทันเพิ่นคือเก่า เบิ่งเจ้าของเพิ่นเฝ้าอยู่จ้ะ นี่ เดี๋ยว ได้แต่หัวละมั้ง อิ๋วว่านี่ นั่น ว่าแล้ว เอา กินโลด ดอกกำลังงามๆ เลย แต่ว่ากะบ่ทันเจ้าของป่าเพิ่น สวัสดีจ้ะพี่น้องจ้า มื้อนี้อิ๋วได้จะพาพี่น้องมาแวะดงเห็ดหมานอิ๋วจ้ะพี่น้องจ้า อิ๋วพาพี่น้องมาเบิ่งเห็ดเผิ้ง แล้วก็สิพาไปแวะเบิ่งเห็ดแตรดำ พี่น้องจ้า บ่เว้าหลายยายห่าง ไปเบิ่งเห็ดกันเลยจ้ะพี่น้องจ้า มื้อนี้ นี่ วังหัน ก่อนที่จะมาเปิด นี่จ้ะ ก่อนที่อิ๋วจะมาเปิดคลิปวังหันกะ เบิ่งจ้ะพี่น้องจ้า มีแต่ดอกคักๆ แต่ว่าเพิ่นถืกฝนเนาะจ้ะ กะเลือกเอาจ้ะ บ่ยาก ไปพี่น้อง ไปหาเบิ่งเห็ดกันจ้ะ นั่น เว้าแล้วกะทางหลังเลย สิพาพี่น้องไปเบิ่ง นี่จ้ะ ดอกตุ๊ปุ๊ ต้องหาเก็บเอาดอกแบบนี้เนาะจ้ะ จั่งสิแบบว่าเพิ่นบ่เป็นรา เบิ่งจ้ะพี่น้องจ้ะ วังหันยุงกะมาสวัสดีอยู่แล้วตัวหนึ่ง เพิ่นนั่น แดดออก เพิ่นบ่ค่อยหลายปานใดมื้อนี้ พี่น้องจ้า อิ๋วหมานทั้งเห็ดมันปู เห็ดเผิ้งหวานเนาะป่านี่ แต่ว่าหกแหน่จักหน่อย เอ้า มีดข่อยเด้ โอ้ดิ โอ้ ตกใจ นึกว่ามีดเสีย สะออนนำเห็ดแล้วกะหามีดบ่พ้อ เบิ่งจ้าพี่น้องจ้า ดอกกำลังอุปุเลยจ้า นี่ โอ้ หักจ้ะ อุ้ย งาม รุ่นอิ๋วเก็บมื้อนั่นเนาะจ้ะ คันอิ๋วเอาไว้ก็คือสิใหญ่จังซี่ล่ะจ้ะพี่น้องจ้ะ แต่ว่าบ่ฮู้ว่าสิทันทากทันเพิ่นบ่เนาะจ้ะ ก็เลยฟ้าวเก็บ อู้ย ดอก นี่แหม บักงามเลยจ้ะ นี่ หม่องนี้ โอ้ย คึดฮอดคนน้อยเด้ เบิ่งจ้ะ ทางหลังนั่นสองไข่ จักว่าแม่นบ่แม่น เพิ่นกำลังออก บ่แม่น บ่แม่นจ้ะ แต่เห็ดมันปูนี่ อยู่ในนี่กะพอมีให้ส่องอยู่จ้ะพี่น้องจ้า เดี๋ยวอิ๋วสิเข้าไปเบิ่งแน่น อุ้ย นั่นเห็นเหลืองๆ แม่นแล้ว ไปเบิ่งจ้ะ ไปพี่น้อง ไปนำกัน มุดไปเลยจ้ะ นี่ อิ๋วสิพยายามถือกล้องนิ่งๆ เด้อจ้ะ พยายามเลยเด้อนี่ โอ้ย ไม้สิดีดตา นี่ พุ้น อยู่พุ้นดอกมัน โอ้ย หัก เอา เบิ่งจ้ะ เบิ่งจ้ะพี่น้องจ้า นี่ เบิ่งจ้ะพี่น้องจ้า ออกมาหม่องเก่าทางเก่า กะเห็น กะว่าส่องดีแล้วกะบ่เห็นเพิ่นคือเก่าเนาะจ้ะ หว่างหั้นอิ๋วกะมาหาอันตัดขาเห็ดอยู่ โอ้ย คือบ่เห็น เบิ่งพี่น้องจ้า ป๊าดขาแหม อุ้ย มาแล้วจ้ะพี่น้องจ้า ดอนนี่กะ นี่ ดอกนี่ มาจ้ะพี่น้องจ้า มาเก็บเห็ดนำกัน อยู่ไกลหนทางอีกแล้ว อิ๋วบ่ปากแฮง สิเริ่มหม่องใดก่อน เป็นจุ่ม เป็นจุ่มอยู่จ้ะ มื้อนี้มีแต่ดอกงามๆ พี่น้องจ้า มาเก็บเห็ดนำกัน พี่น้องจ้า งามแฮง เบิ่ง เป็นจุ่ม เป็นจุ่มไปเลยจ้ะ อันหม่องที่อิ๋วเคยมาเบิ่งไว้เนาะจ้ะ ตอนนั้นเพิ่นยังน้อยอยู่ ตอนนี้เพิ่นใหญ่แล้วจ้ะพี่น้องจ้า พอเก็บแล้วจ้ะ หลายคักเนาะจ้ะพี่น้องจ้า กะสิเลือกเอาคือเก่า มื้อนี้แฮ่งได้เลือกคัก เพราะว่าเพิ่นมีแต่ดอกใหญ่ๆ โอ้ย สิวางกะต่าหม่องใดอิ๋วก็ต้องระวังเนาะ เพราะว่าเห็ดเพิ่นละเต็มไป บัดนี้ฝนมันหัวแต่ลงมื้อวานเนาะจ้ะพี่น้องจ้า แล้วบัดนี้เห็ดเพิ่นกะพลอย นี่ อิ๋วยากนำฝนจ้ะ อิ๋วเลยบ่ได้เอาคนน้อยมานำ เบิ่งจ้ะ จักสิเก็บหม่องใดก่อน มาเบิ่งฝั่งทางนี้จ้ะพี่น้องจ้า พุ้นนะ เป็นหนานไปอยู่ ปานว่าอันมาปลูกไว้เนาะ วางไว้นี่ก่อน เพิ่นพลอยแฮง เพิ่นถืกฝน พี่ อู้ สองดอกนี่ เบิ่งจ้ะพี่น้องจ้า รุ่นนี้ โอ้ ขาพุ้นนะ งามงาม อยู่ยังบ่ทันได้ขึ้นไปเบิ่งอีกทางหนึ่งเด้อจ้ะ ก็สิซึบลึบคือกัน แต่ว่ามื้อนี้มาผู้เดียวอยู่ แต่ว่าเวลาบ่หลายจ้ะพี่น้องจ๋า เพราะว่าสิได้กลับไปสลับกับพ่อน้องเด็กเตอร์ เพิ่นสิไปออกกำลังกายเพิ่นว่า มึง จุ่มบักใหญ่ เป็นหนานไปอยู่ ยามมื้อแลงน้องเด็กเตอร์ตื่นสิได้พามาอยู่นี่อ่ะ บ่มาบ่ได้ เราต้องได้เห็นนำแม่ พี่น้องจ๋า โอ้ย เพิ่นพลอย ได้ย่างกลับไปกลับมาเอาจ้ะพี่น้องจ๋า เพราะว่าอันมันบ่มีหม่องวางกะต่า ดอกน้อยๆ แน่ๆ เพิ่น อิ๋วกะบ่อยากไปเหยียบเพิ่นเนาะ นี่ โอ้ย ดอกนี่ พุ้นนะ เห็ดแตร่ดำเนาะจ้าพี่น้องจ้า เพิ่นออกแล้วจ้า นี่ เอาอยู่กับหม่องนี้ก่อน อากาศก็เป็นใจให้อิ๋วเนาะจ้ะ นี่ ได้เก็บเห็ด หม่องหั้นเป็นเรียงแถวไปอยู่จ้ะ ปานว่าหนานผัก อุ้ย แตก เบิ่งหนานนี่จ้ะ นี่ นี่จ้ะพี่น้องจ้า ผลงาน มาเอาดอกใหญ่ๆ ทั้งไตพี่ นี่ อยู่ทั้งคอยเหมือนกับแม่นจ้ะพี่น้องจ้า กบทูเห็ดแล้ว พี่เพิ่นละดอกใหญ่ๆ เพราะว่าเพิ่นบ่อยู่ใกล้กันคัก นี่ หอบ ขึ้นลง ขึ้นลง ลอง พี่น้องเห็นอีหยังนำอิ๋วบ่จ้ะ คือดงนี่นี่แม่นเบิดพี่น้องจ้ะ เอาจั่งใดเก็บเบิด เอา ลุย ป๊าด โพดโพ ปีนี้นี่เป็นปีเห็ด เบิ่งอิ๋วจักสิไปทางใดก่อน พุ้นนะ ป๊าด คัก หม่องที่อิ๋วเคยเก็บเทื่อก่อนนั่นก็คักจ้ะ พี่ โอ้ย พี่น้องจ้ะ วางลงหม่องใดก็แม่นโลด โพดโพ เดิ่นนี่ นี่ ลงไปทางใต้ แม่นเบิด เอา ป๊าด เวิ้งนี่คือแนวเดียว พี่น้องจ๋า เวิ้งนี่เจ้าสิงามไปไส เอา นี่ เบิ่ง พุ้นน่ะ ถ้าอิ๋วก็สิเอาขาลงหม่องใดก่อน งามแฮง ป๊าด บ่กล้าเหยียบลงเลยจ้ะพี่น้องจ้ะ เพราะว่าดำกึกซึกไปพุ้นน่ะ พุ้นน่ะ ป๊าดเนาะ คักจ้ะ พุ้น นี่ โอ้ย โอ้ย มาเก็บเห็ดนำกันเด้อพี่น้องจ้า หมานคัก ได้ยินคือไผย่างพัวพะพัวพะเข้ามา เบิ่งนานนี่จ้ะ พุ้นน่ะ พี่น้องจ้า โอ้ สะอ่อน สะอ่อนแฮง แอวก็ปวด เมื่อยก็เมื่อย พี่น้องจ๋า มื้อนี้อิ๋วขออนุญาตปิดคลิปเพียงเท่านี้ก่อนเนาะ อิ๋วบ่ไหวอีหลี อิ๋วกลับบ้านแล้ว ปวดหลัง โอ้ย อันนี้คืออยู่นี่ นี่คือแม่นเบิดจ้ะพี่น้องจ๋า มีแต่แนวเดียว มีแต่แนวเดียวอีหลี คักจ้ะ ป่าเห็ด ป่าเห็ดแตรดำอีหลีเนาะจ้ะ มาไวอีหลีปีนี้ สิได้กลับไปเอาลูกจ้า หนีเห็ดระบาดนี่ อุ้ย พี่น้องจะเป็นนานเป็นนานไป นี่เลือกเอาแต่ดอกใหญ่ๆ อีก มื้อนี้อิ๋วลาพี่น้องไปเพียงเท่านี้ก่อนเด้อจ้า เดี๋ยวคลิปหน้าเฮามาพ้อกันใหม่จ้ะพี่น้องจ้า สวัสดีจ้า เก็บบ่ไหว เป็นหนานอีหลี ปาด พี่น้องจ้ากลุ่มนี้บ่เอาบ่ได้จ้ะ มีแต่ดอกใหญ่ๆ พุ้นน่ะ เบิ่งดอกนี่ พญา เก็บ อยากให้พี่น้องได้โมเมนต์ดอกนี่จ้ะ งามๆ นำกันเลยพี่น้องจ๋า นี่ มีดก็บ่ตัดขาแล้วบัดนี้ ฟ้าว เอา อย่าว่าฝนมาเถอะเว้ย แดดออกอะ ป๊าด พี่น้องจ๋า แต่เดินนี้บ่มาเอาบ่ได้จ้ะ นี่ งามๆ เลย ตายแล้ว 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 บ่ได้เมือแล้วเนี่ย เต็มอยู่เด้อพี่น้องจ๋า ทั้งที่ยังบ่ทันได้มาอยู่ พุ้นน่ะ เบิ่งจ้ะ โอ้ย พี่น้องจ๋า ป๊าด อีกทั้งพุ้นมีแต่ดอกใหญ่ๆ พี่น้องจ๋า ที่อิ๋วอั่นบ่ได้เก็บเพิ่นเทื่อก่อน เพิ่นละพากันใหญ่ บัดนี้งาม บัดนี้ เอา หยุมเอา หยุมเอา บัดนี้ เบิ่งจ้ะ โอ้ พี่น้องจ๋า บ่หวาดบ่ไหวอีหลี หันไปทางใดก็แม่นเบิด พาเอาจุ่มนี้ก่อน กลุ่มงามๆ เลยจ้ะ กลุ่มนี้ พุ้นน่ะ เบิ่งจ้ะพี่น้องจ๋า นี่ พุ้นน่ะ โอ้ ขา เก็บไปเก็บมาเพิ่นเต็มกะต่าให้อิ๋วอีหลี เอาติ สิได้กลับไปพัดพ่อเพิ่น จ่มพอแฮงแล้วป่านนี้ อยากแต่นำเห็ด ผู้เมีย เริ่มเอากุญแจรถออก สิได้คุ้ยเอากุญแจรถอีกแล้ว โอ้ เก็บมันขนาด มาเด้อ ไผก็ได้ มาเก็บเห็ดนำอยู่ หยุมเอา หยุมเอาจ้ะ หายก็เก็บเห็ดปวก นี่ บ่ไหว บ่ไหว แต่หันมากะ หยุมเอาอยู่ ดอกใหญ่คัก ป๊าด พี่น้องจ๋าเบิ่ง เอา อุ้ย มีแต่ดอกใหญ่ๆ เบิ่งพี่น้องจ๋าเบิ่งพุ้นน่ะ นี่ พุ้นน่ะ เบิ่งช่อนี่ พุ้นน่ะ ป๊าดขา นี่อิ๋วยังอัน ย่างบ่ทันได้ฮอดอัน จุ่มพุ้นอยู่เด้จ้ะ พุ้น อยู่อัน หลังต้นไม้พุ้น บักคักเลย โอ้ย เนาะ พุ้นน่ะ เอา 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 เบิ่ง พุ้นน่ะ โอ้ย แบกจั่งใดไหวนี่ แบกจั่งใดไหวก่อน ขี่ไวแท้ลูก เดี๋ยวเกิดมาวน เห็นอยู่ เห็ดหยังเนี่ย จำได้ปะ เห็ดเผิ่ง บ่แม่นเห็ดเผิ่ง เห็ดหยังลูก เห็ดน้ำปู บ่แม่นเห็ดมันปู เห็ดแตรดำ ไหนเว้าดู เห็ดแตรดำ ครับ เดี๋ยวแม่สิเทลงนี่ลูก เพราะมันมีเห็ดเผิ่งกับเห็ดมันปูได้นี่เนาะ ขยะกะหลายเนี่ย แม่ฟ้าว โอ้ย เบิ่งพุ้นน่ะ Hvor er der mange? Ja, det er der. Der er mange. Og hvad er der der? ฮะ Hvad er der der? อย่ากันยุ่ง Men jeg vil have det på, fordi jeg har ikke det på. บ่ต้องใส่ลูก มันบ่มียุงอยู่ทางเนี่ย มันแค่อยู่ในป่าพุ้น แม่ใส่อัน ยามแม่อยู่ในป่าเนาะ Men jeg synes, der er nogle Der er ikke nogen myg. มีดแม่อยู่ไสน้อ บัดนี้น้อ Du har ikke taget den med hjem. Du har ikke taget den med hjem. มีดบ่ จั่งว่าแม่ว่าแม่บ่ฮู้เอาไปไส มีดแม่สิเลือกเห็ดนี่เนาะ Kæmpe. อันนี้ ว้าย อย่าฟาดจั่งซั่นลูก เนี่ยแม่สิเอาแต่เห็ด อันเห็ดแตดำใส่นี่ นี่น้องมายืนอยู่พี้มา Også den der. บ่ แม่บ่เอาเห็ดอันนั้น แม่บ่เอาเห็ดเผิ่ง เห็ดเผิ่งเอาไว้หั่นล่ะลูก เอาแต่เห็ดแตดำ เออ เห็ดแตดำ นี่เห็นบ่ ขี้ยังไงน้องก็บอกให้แม่นำแน่นี่ น้องคะ มันหักเห็ดแม่นะ Kom og stå herovre, kom. Nej, så Nu skal jeg køre igen. Jamen, så kør. โอ้ย อยาก